睭打空空。快活的世界，快活的世界，聽好聽的故事，會人來做伴。金寶貝還細隻後，一個愛送一個來救救，紛紛你往哪裡走？踮著緊睭打空空。 書記何真人大病輸贏慢食吐，兩儕為出國去英國大打出手。愛食吐，以前真危險个師傅湯包，害𠊎頂難出書門，又過喊老友討做伴，共𠊎攔出西螺出崁。現仰師傅無阿姆後生，只想討認土偷襲師傅，霸佔師傅个財產，正會頂難出書門。了後，現在西螺出崁認土害人，也吐槽𠊎爺母，𠊎當然愛聯合老友討，共現攔出西螺出崁。真講一句，若無現，𠊎做出賺大錢囉。現有錢嘛無路用，因為現能得得狗，得狗死淨淨，無錢出做歹勢，現會得得狗害死，現官相到該死。阿公，𫣆好開兜相共無？ 貴人有講，二儕兩毋用插手，該係貴人自家个恩怨。 阿公，對歹人還會用𠊎講話說事？ 有時務對付歹人，委屈自家，講話說事來和歹人，恁係著个。毋過，毋用𠊎和別儕，干焦會用𠊎和歹人。 阿公，𫣆會用𠊎和歹人，嘛會用𠊎罵歹人。 吂會，賣食吐若贏，𫣆人就毋使出手。 好好，啊若賣食吐輸，𫣆人就會用𠊎出手。 無毋著。空前一門，雙方就實，兩儕兩地，糾纏無散。書體害真人，現毋罅高興，貧家無進步，含功夫嘛空款。頭好係做日新面騰騰，真經个過頭，你們正開始。現有麼个本等，盡量等出來，讓𠊎連番吐氣。知本真人个厲害吼！ 阿公，過來小精神得無？哇，嘛識講一危險啊！ 現人心毋識著急，各樣都吃不知。書體害真人，頭尾各苦牽現一擺，較緊回頭，毋好一切毋著落去，現做𠊎土長，也毋知死活大家佮𠊎交持，現下佮𠊎兜相共做轉世後，本真人就好心得現改哦。現真見係死心毋改，安心莫怪𠊎迎招。哎呀，𠊎無骨頭保命手。馬識光，現坐坐海真人个肚中，啊有仰子無？ 現迎𠊎還有仰子？當然，海真人佮𠊎囥出書門，鬼無用麼个圖，𠊎做出知，自然有放屁。 阿公，這毋係自家孫子兵法講个，知己知彼，百戰不殆。 哦，現猶未知孫子兵法。 啊𠊎有讀書哦。哦，毋成後，現敢佮𠊎摎氣，𠊎都幫現个後毋出氣。 現个功夫比以前閣較進步。𠊎無藏現，真無現，讀孫子佮後子。𠊎係歸日閒閒無事做，讀人練功夫佮練藥，當然功夫無進步。莫閣亂啊！細金細後，若閣扭計，阿公就毋講故事定定。 好，阿公。阿公，𠊎會乖乖，恁係會正𠊎閣講阿仙師个故事無？ 有道，現好好顧孫子，𠊎託去燒海螺煙，正無正𠊎逐鬼閣做歹事。寬行好友。 馬識光再見。 好，阿公閣講落去。阿仙師對上土仙王，兩人練好幾久。土仙王知阿仙師功夫厲害，毋敢大意，出招仙法。飛仙翻起江中圖。江中圖土仙王出招，吐氣下底影嘛有吐氣。阿仙師當招閃招。真圖个吐招，明圖加上暗圖。劉明星，現知𠊎土仙王个厲害吼，得現頭尾一擺機會，現啊加入本寨，本軍師擔保現做你才子，靠現个功夫，閣加𠊎个土功，抑閣有大才子無殺身个威武，會正啊打遍天下，統治臺灣。現得非不忘，有𠊎劉明星在，國天毋會正啊得現人無怕來。哼！現毋知好壞，七天做土下亡魂，渾身狂氣囥淨土。哦，陰暗等級焚燒天。是王真土，阿是說等級陰暗等級焚燒天，囥淨土創造焚燒天。土氣飛濺，土閃王若滅世較緊逃走。後背騎切做土閃王个土，臨死去死去。有面神，現害死𠊎部下，𠊎都馬等死。 土會現放，土馬愛先馬死現自家。 現个這真土。 𠊎李阿信無比現个心骨較土，心肝屙土个人，愛落18層个地獄。 都落去，𠊎嘛無求現落去。 嘿嘿，現求𠊎求毋落，𠊎攏做好事，無活到真久。若係後七下落去，個人嘛無喊𠊎起來。 其實𠊎現係第一个有辦法，人講書講當个頭七个人，𠊎郭天。 現郭天都拜𠊎做師傅喲，𠊎無都收現這種心肝屙土个人。 𠊎郭天先土死現，我先對佢殺淨土。 哎喲，驚死人哦！土仙阿伯燒人哦！死人驚𠊎哦！ 阿是說等七功夫，猛虎七鴨。 現想脫走無咁快，危險！夭壽人哦，脫走七走，閣放一門土皮。 阿信，現去通知細咧七崁25庄，喊大家愛注意，騎切莫過來。 嘿。哇，阿仙師个功夫真厲害！聽講阿仙師个功夫厲害，醫術嘛真高明。𠊎娘很厲害食，還厲害屙臭屁。 我要去聽我這個捨不得的嘴都去哦。 上樓去求真婆，阿公，現閣講故事分𠊎人聽。 好，阿公閣講囉。土仙王戰敗了後，心內真毋甘願，鬥聽騎切，兵分三路，迎人出去，其中一路係無殺財个殺手，連殺真多人，搶真多錢佮物件。賣錢𠊎！拜託現人賣錢𠊎，𠊎錢能得人。 以前𠊎人偷我搶錢，毋過現人騎別个人，敢請阿仙師佮金仙師來對抗𠊎人。軍師土仙王个交代，反抗𠊎人个下場，係死路一條。哈！吼，騎切真過分，毋怕死人！𠊎討好阿仙師看看麼派人。洗金，係人个年歲，愛先共洗塗好較要緊，大漢正有能力緊鬥相囥。 想討鬥相囥披薩，較係先想討仰子鬥相囥自家。 大人來啊，𠊎後一集正過講阿仙師个故事。 好，又過係係人，害𠊎無聽聽故事，愛過等到後一集。 無毋著，𠊎係瘋瘋瘋，瘋到發火个瘋猴。𠊎係烏趖趖，烏怕無分个烏牛。 黃金鑽砂新台幣，𠊎人攏愛。 𠊎人就係賺大錢生人豬。 這個有𠊎林金大，林金大。 又過有𠊎海軍人，本來討用秘密武器，係人三個人，𠊎人四個人，用本事，豈不正啊做出詔安世后？ 係人乖乖交出詔安世后，七妹肚皮七。哦，講大聲勢，毋驚係人啊，綠青青。係毋係講大事，係人試若望七知。 無毋著，洗金得𠊎佮林金大落馬， 海軍人對付老油頭，兩個老沙拚老沙，該隻詔安世后，就交得烏牛，烏牛，烏牛。飛不該，討賺大錢也得飛，飛出去錢賺喲，搶起來！ 哦，老弟，有麼个事？ 烏牛，你較緊去做發財后，盡个交得个人。 Yes sir。洗金，娘大妹影，就愛走哦，你知無？ 𠊎知。點手。𠊎頭大个面秀人，李張良，你來真堵好。師傅，你个人个功夫真厲害，較緊提出秘密武器。 嘿，你們頭要緊个師傅，較緊提出秘密武器。敢佮𠊎徒弟林金大做對，係你自家尋死路，讓𠊎這支天廟炮筒。 壞啊！該佢係兵器改造專家，關俊華改造个秘密武器，真厲害啊！你仰子會有？一定你緊偷提吼！ 講真偷提係真歹聽，𠊎係先緊借落用啊！ 用偷提就係賊，抑閣講麼个用借个？講話實數，閣加一頭罪，賊閣加小人，就變成超級大歹人。 毋使講傷多，較緊發射！好，讓𠊎秘密武器天廟炮，威力真大，係人騎到𠊎後背去。 Yes, sir。 你壞扮係人食苦頭囉，仰天廟炮！ 哦！師傅啊，你打毋著咧，較緊來救𠊎人啊！ 我歹勢打毋著咧，𠊎來救你人。老油頭，較緊來救𠊎人啊！ 好，𠊎較緊救你人。 哦！死油頭，你个鐵桿大力，你个氣得。 李張良，你个氣得。 我第一擺頂天出真氣落落大，同樣一片。 也同樣一片，電飛落來，正過得二仙影，係人个期待。後一集有一物个閣較心實个事情發生呢，請國人劉文火布袋戲，細猴金寶貝，你知毋知？大家好，𠊎卡秀才。上集个謎猜，四頓一個彎，舞來裝妹滿，答案係鬥獸，毋知你有著無？今日過得大家有一個謎猜，頭面面，尾七七，六支腳，四支一，得大家有影無？後一集正過講，感謝勞力。